হনো উগ্গা মানুষ যেঁত্তে মারা যাইবো, মারা যঅনর সাথে সাথে যেঁত্তে ইবার আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, নিজর ফোয়াছা, ভাই বেরাদার বেগ্গুনে মিলি ইবারে গোসল গরাই, কফন ফরাই, হাটিয়াত তুলি, জানাজার মাঢত আনি, জানাজা শেষ গরি, কবরস্থানর মইধ্যে দাফন গরিয়েরে বেগ্গুন আই যাইবোই, সাথে হনো কিয়াই ন থাইবো। এই কবরস্থানত যঅনর সাথে সাথে মাথার ফাশদি বলে আই একজন যুবকর আকৃতি ধারণ গরিয়েরে উগ্গা যুবক মাথার ইন্দি আইয়েরে বলে পাহারাদার হিসাবে থিয়াই যাইবোই। মুর্দা ইবায় বলে ফুছার লইবো, অনে হন, অনরে তো ন চিনিলাম। আঁর এই পরিস্থিতির মইধ্যে অনে আঁর সঙ্গ দিবাল্লাই আইস্যন দে। আঁর ভাই নু আইয়্যে, বউ নু আইয়্যে, ফোয়া নু আইয়্যে, দলীয় লিডার কর্মী হনো কিয়াই নু আইয়্যে। বেগ্গুন উঅদ্দি মেডি জাফাই দিয়েরে যার যার গাইতে ঘরত গেইয়্যোই। এইল্যা কবরস্থানর ভিতরে আঁর মাথার ফাশে আই থিয়াই থাইক্যো দে তুঁই হন, তোঁয়ারে তো ন চিনিলাম। তহন বলে ওই যুবক ইবা হইবো দে মুর্দা ইবারে, অ ভাই, আঁরে কেনে ন চিনিলা? আঁর নাম অইয়্যে দে 30 ফারা কোরআনে মজিদ। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ মাথার ফাশে আইয়েরে কোরআন শরীফ থিয়াই যাইবোই। এই কোরআন শরীফ ইবায় পাহারাদারি গরিবো, শুধু পাহারাদারি গরিবো দে নয়, কোরআন শরীফ ইবায় বলে হইবো দে, ও বন্ধু, দুনিয়ার মইধ্যে তুঁই আঁরে ন ভুলো। দুনিয়ার ডিজিটাল যুগ, আধুনিক যুগ, মানুষ বেগ্গুন মোবাইল লইয়েরে সব সময় ব্যস্ত আছিল, তুঁই ব্যস্ত আছিলা দে আঁই কোরআন লই। অতএব তুঁই যেভাবে দুনিয়াত আঁরে ন ভুলো, আঁই কবরত আইয়েরে তোঁয়ারে কিভাবে ভুইল্যুম? যেতক্ষণ জন্নতত ফোঁছাইত ন ফারি, এতক্ষণ ফইয্যন্ত আমি কোরআন তোঁয়ারে পাহারাদারি গরিগিয়ুম। সুবহানাল্লাহ। এই কোরআন শরীফ ইবা অইয়্যে দে এক নম্বর সাথী। কিয়র? কবরর সাথী এক নম্বর অইয়্যে দে কোরআন। এই কোরআনত্তুন আঁরা হদ্দুর দূরে সরি গেইয়ি গই, হদ্দুর দূরে। ডাহিলে ন ফুনে দে এত্তুর দূরে গেইয়ি গই। যত মানুষর আধুনিকতা, ব্যস্ততা যত বাড়ের, সমাজর প্রত্যেকটা ঘরত্তুন কোরআনর তেলাওয়াত একেবারে বিলুপ্ত অই যার গই। জাগায় জাগায় ফুরকানিয়া পর্যন্ত বিলুপ্ত অই গিয়ে। আলহামদুলিল্লাহ, অনরার এলাকার মানুষ অলরে আঁই আন্তরিক মুবারকবাদ জানাইর, ধন্যবাদ জানাইর, প্রশংসার দাবিদার। অনরা এখনো পর্যন্ত ফুরকানিয়া মাদ্রাসা চালু রাইক্যন দে, ইয়ান অইয়্যে দে মুসলমান অলর একেবারে বুনিয়াদি প্রতিষ্ঠান। এই ফুরকানিয়া যতদিন থাইবো, মুসলমানর সন্তান বেগ্গুন মাদ্রাসাত ন ফরে। এই ফুরকানিয়াত মইধ্যে এমন কিছু ছাত্র আইয়্যে দে, ইতারা ফুরকানিয়াত যেদ্দুর ফইরগে এদ্দুর, ইয়ার ফরে যাইয়েরে ইতারা ইস্কুলত যাইবোই দে, আর কোরআন ফরনর হনো সুযোগ ন থাহে। এই টাইমর মইধ্যে এই ফুরকানিয়ার পরিস্থিতি যিয়ান আছে, পরিবেশ যিয়ান অনরা সৃষ্টি গরিগিয়ন, ইয়ান ধরি রাখিবান, চালু রাখিবান। এবং একজন ইমাম সাবে 20 জন সর্বোচ্চ ফুরকানিয়ার ছাত্র ফরাইত ফারে 20 জন, একজন ইমাম সাবে, একজন শিক্ষকে। যদি ছাত্র বেশ অয়, প্রয়োজনে এলাকাত্তুন আলাদা টিঁয়া তুলি একজন ফুরকানিয়াল্লা আলাদা শিক্ষক নিয়োগ দিয়েরে সমস্ত ছাত্ররে যেন ফরাফরি, ফন্না ফরাইত ফারে, সবক দিত ফারে, সবক লইত ফারে, ইয়ানর ব্যবস্থা গরিবান। আর প্রয়োজনে একজন ফুরকানিয়ার শিক্ষকর বেতন যথাযথ উগ্গা এমন বেতন দিয়েরে অইলেও অনরা ফুরকানিয়ার ফরাফরি ইয়ান চালু রাইবান। তইলে কোরআন ইবা অইয়্যে দে মানুষর কবরর সর্বপ্রথম সম্পদ, পাহারাদার। এই কোরআনর লাই যারা যারা দুনিয়ার মইধ্যে যে যত বেশি সম্পর্ক রাইবো, ইবার লাই দুনিয়াত কিছু বলা মুসিবত আইবো, বলা মুসিবত ন থাইলে জিনিসর দাম বুঝত ন আইয়্যে। বেগ্গিন মানা মানা ফাইয়্যি দে, আঁরাত্তুন ইমানর দাম বুঝত ন আইয়্যে দে নয় নে। এনজিওর আতর মইধ্যে 500 টিক্কা হম্বলত ইমান বেচি ফেলাইদ্দে। জিনিস মানা ফাইয়্যি দে, ইমানল্লা হনো হষ্ট ত্যাগ কোরবানি স্বীকার গরা ন ফরে দে। খ্রিস্টান মিশনারি অলে পার্বত্য অঞ্চলত যাই যাইয়েরে এই সাধারণ নিরীহ মুসলমান অলরে আর্থিক লোভ দেহাইয়েরে, গাড়ি বাড়ি নারীর লোভ দেহাইয়েরে ইমান হারা গরেদ্দে নয় নে, কি হারণে? ইন আঁরা হষ্ট গরি অর্জন ন গরি দে তল্লা। তইলে মানুষ মারা যনর ফরে কবরত মাথার ইন্দি আইয়েরে পাহারাদারি গরিবো দে কিয়ে? ন মাতের। প্রত্যেক ঘরত তেলাওয়াত অর নে? নইলে আগামী হালিয়াত্তুন শুরু গরি দো। আল্লাহ তৌফিক দোক, আমিন। والصلاة عن يمينه। ইবা তো মাথার ইন্দি আইস্যে দে। নামাজ যিন আছে, নামাজ ইন বলে কবরর মইধ্যে ডান ফাশে আইবো। ডান ফাশে আইয়েরে পাহারা দিবো। ইয়া এডে দুনিয়াত যেন হয়, নেতার ফিছে হয় দে, এগিয়ে যাও, আমরা আছি তোমার সাথে, ডানে আছি, বামে আছি। এ হয় দে এ টাইমত যদি এরে ডানে বামে আছি, এ হয় দে। যে হঅর ইতারে যদি হয় দে, ওরা তুই যার ডানে বামে থাবি হঅর, ইতার তো করুণ অইয়ে দে। দুন মিক্কা দুন ন মারিবো? হ্যাঁ? এই দুন মারিবো না মারিবো? এতল্লা ডানে বামে যিন এডে আছে বুলি হঅর, ইন এই দে বেইলর হোয়ানি। কিয়? ইন যেতন টিঁয়া গলিবো এতন। কিন্তু এই যিন ডানে বামে থাইবো বুলি আল্লার রসুলে হইয়্যে হন্দিন, কোরআন মাথার ইন্দি থাইবো পাহারাদার, নামাজ ডান ডাহে থাইবো পাহারাদার, রোজা বাম ডাহে থাইবো পাহারাদার, আর অইন্যাইন্য ভালা আমল যিন দান সদকা গইজ্জিন বেগ্গিন ঠেঙর ইন্দি থাইবো। ইনর মইধ্যে মিস অইবো নে? ইতারার ফারাদারি মিস অইবো নে? সরি যাইবো নে? ন যাইবো। এতল্লা যেই পাহারাদারে ন সরিবো, দায়িত্ব অবহেলা ন গরিবো, পাহারাদার উনরে না ন তৈয়ার গরিবেন? এডে যিন তৈয়ার গইত্তো লাইগ্গন, ইন যেতন আছে এতন, আর বডিগার্ড ফাইবা দে, রুহ গার্ড নাই। বিশ্বর যত বড় বড় মানুষ মারি ফেলাইয়্যে, বেগ্গুন তো বডিগার্ড ন আছিল? ন মাতের। তুই তো তুফজাল দৌড়, তুই বডিগার্ড থাকতে না নি? তুই মাইরগে কেন গরি? হদ্দে আঁই বডিগার্ড না, রুহ গার্ড না। উগ্গুয়া বডি আর উগ্গুয়া রুহ বেশ কম না নি? রুহ যদি আল্লাহ লই যাইতো চাই দে অয়, তো বডিগার্ডে কি দিবো? এতল্লাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, তোঁয়ারা ওই আমল, ওই বন্ধুরে গ্রহণ গরো, যেই বন্ধু তোঁয়ারার কবরতও ফোঁয়ারে থাইবো, হাশরতও ফোঁয়ারে থাইবো, জন্নত ফইয্যন্ত ফোঁছাইবো।